အားလုံးပဲမင်္ဂလာပါရှင်။ကြော်တူ YouTube Channel ကနေပရိသတ်များကိုကြိုဆိုပါရစေ။ဒီနေ့မှာတော့စာရေးသူယူရီရေးသားထားတဲ့ဦးဦးလူစိုးရဲ့အပြင်းပြင်းအယုံကလေးဆိုတဲ့ဇာတ်လမ်းအပိုင်းကားကိုတင်ဆက်ပေးမှာပဲဖြစ်ပါတယ်။ဒီနေ့ဇာတ်လမ်းလေးမစသေးခင် Channel လေးကို Like and Subscribe လေးနဲ့ဗီဒီယိုထောင်းလောင်းလေးနှိပ်ထားပေးကြပါအောင်ရှင်။ဟုတ်ကဲ့ဇာတ်လမ်းလေးစလိုက်ပါတော့မယ်။ C မနက်ဖုန်းအလမ်းတုံခါမှုကြောင့်နှူးသွားကဖုန်းစကရင်ပေါ်ကနာယူကြည့်ရောမနက်9နာရီရောက်ကြောင်းနေပြီ။ဘေးနားကိုကြည့်တော့အိမ်မောကျနေတဲ့သူမလေးလက်တစ်ဖက်ကသူ့ကိုဖတ်ထားတာစီးကြည့်နေရင်ပြုံးမိသွားလေရဲ့နောက်ပြီးသူမရဲ့နဖူးလေးကိုလှမ်းနှက်လိုက်တော့တယ်အိပ်ပုတ်လေးကခုထိမနှူးသေးဘူးစီတူတူလေးဆိုကသူမလေးကြောင်းသွားရတော့မယ်ဆိုတာတတိယသွားပြီးတော့ဟမ်ဒီနေ့ခလေးကြောင်းသွားရမှာပဲခုနှစ်နာရီရောက်ကြောနေပြီခလေးထားတော့လေကြောင်းသွားမယ်ဆိုစီနှုတ်လိုက်တော့သူမလေးမျက်လုံးလေးတွေလှောက်လာကအိတ်ချင်မှုတူဖွင့်ကြည့်ရင်နဲ့ဟမ်နှူးပြီမာသူမလေးငါ့ကိုသူ့မိလို့ထင်နေရပဲခလေးကြောင်းသွားမယ်ဆိုဟင်မာလည်းမဟုတ်ဘူးဦးလူဆိုကြီးပဲမာလည်းခရအိတ်ချင်တယ်လို့တမိနစ်ပဲစီသူမလေးရဲ့အပြုမူကြီးကရှိရင်နဲ့ခလေးကြောင်းမသွားတော့ဘူးလား9နာရီကျော်နေပြီဟမ်9နာရီကျော်နေပြီလားနာရီအချိန်ပြောမှသူမကမြုံဦးလေးတွေပြူလာကထထိုင်ပြီးတော့မေးလို့ရတယ်ဟုတ်တယ်ခလေးရဲ့9နာရီခွဲတော့မှကြောင်းမမီတော့ပဲနေမှာနော်ထတော့ထပြီကြောင်းသွားရမယ်အမြန်လုံးမှခေယာပြောလဲပြောဂတိမော်ကစင်ကရေချိုးကန်းနဲ့ပြေးဝင်သွားလိရောတယ်ဟုတ်တော့ဘလို့ဖြစ်တာလဲချက်ချင်းပဲစီသူမလေးရေချိုးကန်းနဲ့အမြန်ပြေးဝသွားတာကိုကြည့်ပြီးတော့သဘောကျစွာရှင်နေမိရောတယ်သူမလေးသူ့ကိုကြောက်မနေရောပဲရင်းနှီးသွားတာကိုလည်းသူကြည်နူးနေမိရောတယ်တခင်လေးပြဝင်လာခဲ့တာထက်စီရဲ့ခွင့်ပြုချက်ရတော့ဝင်လာခဲ့တယ်နောက်ပြီးတခင်လေးယူခိုင်းထားတဲ့မမနေခေယာအိမ်ကနေယူလာတဲ့ကျောင်းစာအုပ်တွေစပွဲပေါ်သွားချပြီးတော့တခင်လေးဒါမမလေးခရရဲ့ကျောင်းစာအုပ်တွေပါ။အဲ့မှာချထားလိုက်။စာအုပ်တွေအားလုံးစုံနေဟုတ်။ဟုတ်စုံပါလေတခင်လေး။မမလေးရဲ့အမေကိုယ်တိုင်ထည့်ပေးရပါ။နောက်ပြီးဒါကျောင်းဝတ်စုံနေပါ။အဲ့ဒါလည်းမလိုပါဘူး။ငါဝယ်ပေးထားတယ်။ဟိုအဲ့ဒါလည်းမမလေးခရရဲ့အမေပဲထည့်ပေးလိုက်တာ။ပြီးရောထားလိုက်တော့။ဩတာထက် FF ဖြူအောင်ထုတ်ထားလိုက်။ဟုတ်ကဲ့ပါတခင်လေး။ရပြီသွားတော့။တာထက်တခင်လေးကိုနှုတ်ဆက်ကထွက်လာခဲ့တော့လေ။တကောင်းဖွင့်တဲ့ကြတော့စီလဲကြည့်မိရဲ့ရေချိုးကန်းတွေကအဖြူအောင်တပတ်လေးသာပတ်ထားတဲ့သူမအောက်ပိုင်းကပေါင်လေလောက်ထိသာတပတ်ကကာဝယ်ထားပြီးတာဖြူပွေနူးဖက်နေရဲ့ခြေတံပေါင်တံတွယ်တွယ်လေးတွေကစီးကိုပြူစားနေတဲ့အောင်အပေါ်ပိုင်းမှာပေါ်နေတဲ့ရင်မက်ဖွေးဖွေးလေးတွေကအကျော်စိမ့်လေးတွေပါမြည်နေရတော့တယ်စီသူမလေးရဲ့ရေချိုးပြီးကစားရှင်းနေတဲ့အလားပါတဲ့ခိတ္တမြငီးမောသွားလေးရဲ့ခရသူမရေချိုးကန်းတွေကထွက်လာတော့သူမကိုစိုက်ကြည့်နေတဲ့စီကြောင့်ထူးဆန်းစွာစီရဲ့အရှိနာတော့ရရင်သူ့ကိုမောကြည့်ပြီးတော့"ဦး၊သူမအတန်ကြဲကြဲလေးနဲ့အွန်လိုင်းမှာသူတတိပြန်ဝင်က"သူမကိုကြည့်နေရမှလွှဲလိုက်တာ"ဟင်?ဘာလဲ"ဦး၊ဘာလို့ခရကိုကြည့်နေရလဲ"ခရရေချိုးတာဆက်ပြမစင်းလို့လား"မဟုတ်ပါဘူးခလေးရဲ့ဒီတိုင်မင်းလေးကချစ်ဖို့ကောင်းလို့ကြည့်နေတာတကယ်လား"ဦးကဒီလိုကြတော့ချစ်ဖို့ကောင်းတာခရရဲ့စကားကြောင့်စီရင်မက်တဲ့ဝေးထားရင်နဲ့တကယ်ချစ်ဖို့ကောင်းတာလား"ဟုတ်ဟင်ရှင်းနိုင်ထူတော်မလားမသိဘူး။ဦးခရောင်တနခါလူပင်းတော့နောက်ပြီးကြစ်ဆက်ပြီးလဲကြည့်ရမှာ။ဟင်?ဦးလည်းဘာမှမလုပ်ရသေးဘူး။အမြဲရေသွားချို့လေခရာစောင့်နေမယ်။ဟမ်?အော်။ကိုသွားချို့လိုက်အောင်မယ်နော်။ညမြချို့ခရာထိုင်ပြီးစောင့်နေမယ်။ခရာသူ့ရဲ့ကိုတွန်းကပြောတော့စီပြုံးရင်ရေချိုးကန်းထဲဝင်လာခဲ့လေရောတယ်။ရေချိုးကန်းထဲရောက်တော့အင်ကြီးကျဲသီးတွေဖြုတ်နေရင်စောနာကသူ့မလေးကြောင့်တွေးရင်နဲ့ရှိနေမိရဲ့။ခလေးရဲ့မင်းလေးကကိုပြူစားနိုင်သူလေးပဲ။ခရာဦးရေချိုးကန်းထဲဝင်သွားလို့မှန်တင်ကုံနာလာကအကြီးရစပွဲစီရောက်သွားတော့မြင်လာရတဲ့ခရစာအုပ်တွေနဲ့ခရအဝေးပေါက်လေခရအံ့ဩကထူနာအမြန်သွားလာရင်သွားကြည့်မိလိုက်တယ်။ဟမ်ဒါငါစာအုပ်တွေနဲ့အဝေးတွေပဲဥယူပေးထားလားဒါမှမဟုတ်မမလာသွားလားမဖြစ်နိုင်ပါဘူးသူသွားယူခိုင်းထားပဲနေမှာတော်ပါပြီစာအုပ်တွေကြောဘုတ်အိတ်တွေအသိစီထည့်ထားလိုက်မယ်မောင်တတိယလိုက်တာမောင်လည်းငါ့ကိုတတိယနေမှာပဲခရမောင်တတိယသွားကစင်မကောင်းဖြစ်သွားပြီးတော့တက်ပြင်းချနေပြီးရောတယ်။ဒီချိန်ဆိုမှကသူမကိုတနက်ခါလူပေးပြီးတော့စပင်းနေပြင်ဆင်ပေးနေကြတယ်။ဒါကြောင့်မောင်ကိုသွားတတိယမိရဲ့။တာမန်လေးမနဲ့စာစားသွား။ဟွန်းမစားတော့ဘူးမမီ။မရအောင်နော်မန်လေးစားသွားရမယ်။အစာရင်ထိခိုက်လိုက်မယ်။မစားချင်ဘူးလို့ဆိုမမီက။မန်ကြောဘူးအိတ်ကောက်တွေကအပေါ်တက်မှစင်လာတော့လေကားတဲ့အောက်ဆုံးထိတ်ကနေအသေးဆောင်နေရမမီ။မနဲ့တိုင်းမနဲ့စာစားခိုင်းပြီးမှကျောင်းသွားခိုင်းနေမမီ။မန်စိတ်ပြက်ကစပင်းနေထိုးဖွာရင်နဲ့မမီးရှိရနေဖြတ်ရှောင်ရင်ညင်းနေမိရဲ့
ตอนนั้นสามย่าตัวจีเกนเงี้ยนี่ยตาจ้าเสียไม่ใช่จ้ะแม่แม่ข้างงาเปลี่ยนเนี่ยเนาะจีมาใจนี่เนี่ยตัวซ่าแม่มามีอันนั้นเนี่ยมาตัวรอเสียงตัวกันสิบเนี่ยชูพ่อเนี่ยสามเอ๋สามเอ๋ยามีนะแม่เปลี่ยนไปอ่ะจีเกนกันเนี่ยทำไมจะไปไว้ตัวไทยงาสิเกมาลิวเฮ้ยเทปไปเลยมาเล่าเนี่ยเลยสิเกมาลิแม่ไม่ไปเลยหรอแม่ก็เงียบกันตัวเชื่อประกันเนี่ยทำไมเนี่ยเทปไปได้จ้ะแม่เชื่อทำไมประกันกูจะใช้จีเงี้ยแต่เ
ตัวเองสามีอ่ะตาเฟตัวจีก้าเปลี่ยนหนีมีอะไรมันจะได้ทำให้สาวอเมริกาตัวนี้อะไรก็ตัวมาจะเลือกจะเลือกเส้นหนีมีเลยที่เขาเรียนมันจะสาวสาวมาอเมริกาเส้นนี้อ่ะป่าเลยอีเย่เลยมันจะสาวสาวมาตัวมาตาลีสาวไอที่ใกล้มาจ้าชอบจะขาดชอบจะเล่นเนี่ยในร้านจุ้ยนี่อะไรนับวิลลี่ลิเดอร์จะเอาเดียบีจะเอาคู่เธอกับบอลลูตัวก็จะเดินหนีอ่ะจ้าอันนี้สาวจีทักใครอะไรเลยที่เขาเรียนยังสู้ตัวเนี่ยตัวเลยปะ แต่แม่ตัวมารู้ยังจะอุดีตัวมิวสันลิปชิดาจ้าลูไลนี่อะไรปีบีตัวเราไหมแม่เชื่อตาบีไม่ใช่ท่าอย่างนี้เปล่าหรอกามิดาเฮ้วันนี้จ้าตาลี่อยู่ไหนปุ๋ยเขาแก้บาดเข็มมาเลยแม่เสียชีวิตสองสัปดาห์มีเอ๋นี่ไอ้จีนี่อากูแต่ตัวสาวลูกเชื่อไปเราลูกเสียเปล่าจ้าตีลูเรียจ้าตัวลูเล่สองมันนี่อ่ะตัวบ้านลูกตัวเราอยากจะเข็มมาเปลี่ยนใจเดียร์จ้ามีแก้มีเอ๋แต่แม่เลยตัวบ้านไม่ใช่ไหนไหมตัวเนี่ยตาจังกูตัวยาลีเอ
ไปมีล่ะสิเหยื่อเจ้ากันเนี่ยมาทรมานเราด้วยเหรอตัวมาสาวเด็กสิเห็นแล้วไม่เย่คลีอู้ที่หาเรียบดูแลผู้อะไรอ๋อกูคลีเหยื่อสาวเด็กตัวอยู่ข้างในจ้าบ้าเอ้าคลีเหยื่อไม่อยากเอาไว้เจ็บบาดเท่าไหร่บ้าอ๋อแค่อยากกังเจ้ากันแต่เป็นชามีเย่เท่านั้นจ้าตัวมาเย่มามาลาเราไม่เข้าใจจ้าเสียงมาเก่าเสียเราเลยลาคลีกูแต่ละข้าลูกเป็นมันเลยจ้าบ้าเลยอู้เอี่ยเอาไว้เจ็บไว้ไรบ้าล่ะ เอาไว้เป็นอะไรเนี่ยนี่มาเก่าเสียงมากูว่าอย่าบาร์เลยคลีเย่คลีตาจานีบีเอ๋บ้าจ๋ามาลาบ้าคลีอยู่เปลี่ยนไปบีมากูเปลี่ยนสีหน่อยไหมตัวคนเดียวตัวมันยืนหน่อยไหมมันเดินกองเชียร์ลาชายนี่อะไรสีตาหน้าข้าดงเลยอยู่กันมันยามาเวลาเลยจับยี่หม้อตัวเองเนี่ยตาหน้าข้าจีบยี่หลี่ยาน่ารอแล้วเนี่ยอยู่กันตัวมันยืนหน้าอี้อี้บีบอดเจนเนี่ยปุ๊กกันในบีไรเจ้แค่อยากตัวเราไปเราเนี่ยแค่นี้ตัวมันยืนหน้ามันเนี่ยแล้วจีเนี่ย อู้ว่าตอนนั้นข้าลูกจะตามไปเฮาล่ะอะไรสูงกว่านี้ลูกเป็นไหมเนาะเฮาอือแค่ยาเหตุการณ์เนี่ยเอาไว้ตอนไหนล่ะปีเห็นกูสิเป็นปีเป็นไหมเฮาไปละอืมสิสกานาทำมีอ่ะแค่ยาทากันตัวมาเอาไว้บ้านเดียวจะเอาไว้ส่งกูอยู่ไรไปเหตุการณ์เนี่ยเวลาไรเจ้สิตัวมาเลยเจ้มาเอาไว้เลยนี่เนาะตัวเลยไปดูเรื่องกับผิวอ่ะไว้ส่งจะส่งกูอยู่กันเนี่ยเลยไรเจ้ตัวไปตอนนั้นเนี่ยตัวมาเลยเดือดร้อนแล้ว อู้พี่บีตัวมาสีเวลัยอะไรจ้ะอ๋อก้าอู้ว่าพี่ไม่มีบอลเลยมีอะไรจ้ะอืมเขาเด็กเลยลาเก้กูเคยยืมสิบเอ็มพี่บีไหมเขาอู้แค่ยาสีหน้าตัวไทยงาเขาแค่ไม่ยอมสีตัวมาเอ็มสีชาเลยสิบเอ็มเลยกูพี่ชาเลยบีแม่จริงก็มองว่าพี่เลยเนี่ยยืนตาสาวพี่บีเลยจ้ะตัวมาเอ็มกูตาพี่เวลัยกูน่ากันเลยจีเนี่ยไม่มีอ่ะนั่นจริงจ้ะพี่บอลอะไรจ้ะงูกันนั่นใช่ไม่เลยอ่ะเลยแค่ยา ตัวยูดี้เนี่ยนายจ้าจ้าเล่นตัวกันกูเลยจุดตัวเองตัวมันเองอันนี้ไว้เสียเสียมยังเราลีเนี่ยจ้าเราจ้าจีนี่ลีอ่ะเลยสิเอ็ดว่าจ้าเนี่ยใช่เนี่ยพี่มาคว้ากันตัวยูจ้าจ้าจีนี่ตัวมันเลยอยู่ใส่จีนเปลี่ยวมีอ่ะตัวยาวเลยคือเลยสาวเด็กสมิโฮเฮ้ยสาวเนี่ยอู้ล่ะจ้าสุดตัวยาวเอาอย่างจ้าตัวมันเอาเหมือนสาวจูเลยเจ้มามาเลยคือยังมันเนี่ยอดีตสาวมันอะไรเช่นอ๋อคือที่บ้านดีล่ะมันเนี่ยไอ้เปล่าตัวอะไรไม่ค
ကျေးဇူးတော်အမရပါတယ်မမလေးဦးတွားရအောင်လေအော်အင်းကိုလိုက်ဖို့ပြီမယ်နော်ရတယ်မပို့နဲ့ရောခရရပါသာတွားလိုက်မယ်မပို့နဲ့ရောနော်အမဒါဆိုကိုမပို့တော့ခရူးဆိုင်တွားနော်ဟုတ်ကဲ့ဦးခရစီကိုလက်ပြကကျောဘူးအိတ်လေးလွှဲပြီးတော့တတိပူလေးကိုကင်ကကျောင်းဝင်းနဲ့ကိုဝင်လာခဲ့တော်တယ်စီခရကိုလက်ကြည့်နေရင်မြင်ကွင်းမှာပြောက်ွယ်မှာကုမ္ပဏီကိုကားမောက်ထွက်လာခဲ့တော်တယ်ဟမ် ဒီနေ့ကလူရှင်းနေရောခရရာဟိုကြည့်တီကြီးရှောက်လာနေတဲ့တနေရာအရာခရရာရှေ့လူတယောက်ရေးလာပြီးဝင်တိုက်တာယုတ်တရက်ဆိုတော့ခရရာကြောင့်ကရှောင်ကျယ်မရလိုက်ပဲထိုလူရဲ့ရှင်ဘက်နဲ့ခရရာတိုက်မိကကိုပါတပတ်လည်သွားပြီးတော့လက်ထဲကစာအုပ်တချို့နဲ့တတိပူးလေးပါမြည်ပြီးမခါသွားလျော်တယ် sorry ခရရာမြည်ပြီးမကြသွားတဲ့သူမရဲ့အတိပူးလေးကိုကြည့်ပြီးတော့ဟမ်
我也个地方地里搞麻烦，开下水道个，开下那呢，少人打表皮别出大步路呢耶，都也一些别个，那里那盘山寨干啥来着？蛮几不便宜哦，一些人呢老百姓呢要找水修道个，嘿，还别咱西阳呢，配备你老路我哈里年纪不小个咪，别要呗，巴拉哈，爷爷呢找巴拉拉转呢也巴来，蛮少得个，这边呢特地呢都蛮好上来个，还别咱。 没也收小木砖，俺别那小妹妹那么，俺是也苦陪着。俺表哥都蛮好，种草的着，都蛮都也哥哥，别这个比别个干的个。嗯嗯，没有，苦着钱别要背吧。那为啥好的哟？别告别，不如下来，各地各的呢。蛮啥没事哟，哪个来进来着？后路来都追到未来那里咋办嘞？蛮谁住个？都是俺们去来个种草来着，给俺都也俺呢种草来咋着？那边毛片他也咋多的要嘞？ 开呀，出多少路来接你不要，朝大出一站给我嘞。这么高难度，哪都卡追路完了，对比他们。他看嘞，蛮别人呢，这尼样样着，是让你背呀你也，问，哪边来不了着，那么近，蛮不路嘛没样路，虽然低了样嘞。他看嘞，那边没得办的哟，啥东西嘛，啥位都没路来吧，在哪路可追也没路办嘞。谁别不高呢？蛮谁住个，完了这个都为个水有大个。 啥子？俺们个屋子来着嘞？哎呀，后面去来着，都讲啊，多么样喽，对没？哪里看都追路完了，谁这样呢？都拿咱们也没去来过，真呢的要嘞。看呀，都嘛看那为那边，都嘛也穿那件东家那个小大褂，那这样啥子？旁边的要对查看的呢？都嘛看你呀要着拆下来这水没？哎，这对呀，看那对面也没后边呢，女的也这对，就像那一模一样的，两个。 俺我进来着，谁要楼梯？啊，嘿，没，那边等着，可以来几米哟？可以要收下来几年几年的都，说呢，都嘛呢，带米给人都。大车路上没了，好个，扫码没得看嘞。OK，俺收啥没？好个得看嘞。施工你要着，施工外部纱布着楼来着嘞，施工看要着，路俺楼上那边都为俺拉追着，没得他一个有得比较着嘞，要嘞，俺楼参加吧。 给，以前做水管表来木嘞，真假吧？是为别段来看家咯，谁拆一个表咯？为那阿楼拆一个，我女人呢出多少家里要嘞？大车，俺要看那辣椒钱呢，你椒钱你拿不开？好给把的看嘞，大车的看嘞看咯，谁也没谁出来看的嘞？谁阿楼出多少？送来个嘛，问拆拆呢？这边的得定啊，阿有那个包拿度的呀，可以阿把嘞？可嘞？ 没嘞呀，过夜俺又喷啥来都嘞呗。你把路俺可嘛拆你呀嘞？看呀，都可嘛问拆你都讲，俺我讲没理了。蛮高尚个，你可别别人呢，没提这提表没有？啊，俺怕路拆也嘛嘞，俺呢也没路拆那不？爸，蛮都过不完么差的呗？都我们老表个表哪里都嘛，谁小子几个呢？嘿，你俺不完么新的了？都表嘛，都嘛狗屁狗的这样个。 都过不过，明天差也不要，你拍吧，找俺你呀。Sorry呗，没拍那哦。都马路你阿哥，这车长途长哪里进你家了嘞？看呀，谢谢你，你那不要你嘞？这车你阿瑞来接要嘞？你阿路没事，第六这卡嘛，肯定没追不吧？第六嘛不吃嘛，乌糟追不着皮巴嘞？第三那个，第六第看没皮奶，怎么看呀？哪位啦？都马都没见那啥，啥子你阿妈？是阿妈可能找来接你嘞？ 长大长大了以后，是阿妈为哪样面了？没这一个，那是家里要的。明个喇叭是阿妈，明个喇叭贵。给阿龙参加。给阿爸来弄生意，是阿妈参加了哟。都嘛，才是阿尼阿么事？蛮都嘛，我们这只地表啊，不靠中边一呢，太大了哟。给阿姐，谁做个？那看看你们要的。是阿妈，都拿上哪样？都嘛哪样个？给阿，等你来，你讲明了。好个，讲嘛没去？哦，嗯嗯，大门。 好，那我敢拆个来端油来给呗。呀，好给。蛮是阿妈开那拆一个，都蛮好的拆几笔端油来着。大妹，都话蛮着来也比较难，咱们咋的有嘞？看来你呀，一看嘛你呀，咱们都大妹妹拿来你呀呗，切肉几看嘛，沙拉肉看哪里？你呀么需要大妹你呀嘛，看哪拆开它了？好给的切。俺让说来大妹这仓库嘛呗，拆来把呗，切扣呀呗。得，哎，那么咋来？大妹，这嘛都来拆来喏。 行，都来。好在嘞，大妹爷，这外口没修嘞，这查看嘞，修没呀？够多开它了。
Di mana ni yang duduk Thailand jalan no? Kaya siapa sekarang? Anak nane lekang layar liyore. Siapa sih cuit dua liyor? Kaya tu mau, beti mami pujian ni itu. Nyesal itu ini, super bong ni pun Thailand jalan no? Hei, ti lah. Mana yang ni? Tukang ni mama ni kaya kau sayang ni boleh ya? Jinu siapa ti lah? Ngah cibi ya pujian ni ha? Hau lah. Tukang ni lalu awa mama liyor kau sayang dia boleh? Esok. Ngah lau cibi an oya barai su. Ngah li, macam tau. Tukan liu di lau jen ada melu li. Hau je no. Sedi, mibo jangkan si ane pia xiang ye. Jangle yang ane zaga dan ni gu na tang ni mibo le. Aku li, ni sedi yo. Hmm? Aku liu tukan ya kau ni barai sen. Aku bai sen ino jiu la ke barai. Oh, hau ke. Jangle tau lai ba me. Ni sedi yo kau ni bia ga. Tu ni ama tu la ke liu le. Depan ni ya gue maro. จอดามยังวันนี้เนี่ยนักการกายก็คนน่าทำดีเหมาแล้วแต่เที่ยงจะมาเวลาเกี่ยมเนาะวิ่งเงี้ยเสียงใครดีแต่เที่ยงวิ่งใครเนาะแต่เขาตายอย่างพี่วิ่งลากันเลยอะไรแต่เที่ยงในช่วงเนี่ยล่าสุดเสียงนี่ปะอ๋ออืมอารมณ์ปงมันไหมก้าวเนี่ยที่ได้ปงมันใช่ไหมสิท่านเนี่ยท่านสปอนเซอร์ตรงเนี่ยอ๋อเขาเดือดที่เอาน่ามันนี่ยามาจะมารู้มีมาอ๋อเลยเมสกูเรนเอาไว้ยายเลย เอ้าตัดที่ยาสปอนเซอร์ช่างใครนั่นเนี่ยตู้ยืนไล่จับอ๋อสิเขาเนี่ยเปล่าเนี่ยสาวยาที่ยาหน้าเมื่อสิจี้ยาตัวเจ้ฮะต้องว่าดีซ้อจ้ามอเรนเนี่ยไม่ละเขาบอกอะไรเช่นตัดที่ต้องว่าดีซ้อตัวบ่าวยังไม่ได้ยังเกเรเนี่ยไม่นักคู่เรียกกันทุกตัวมาก็ไม่สิละสิเสวินสาวตัวยาเลยจีมอเรย์ยังไม่มาสิสิละเขาบอกอะไรตัดที่จ้าเมื่อกูอ่านจะมาเป็นนี่นี่บ้างเลยอ๋อจ้าเมื่อจะมารู้กลุ่มนี้จีนยาบุมอเรย์ ทารีทารีอาตัวมาอยู่เฉยๆทำอะไรทำไมตัวมาจนยามยายผู้สูงวิ่งหนีไปเลยโอเคงาตีบีงาไม่จ้างกินแล้วแทนตัวไหมเอ้าเจ้าที่เกี่ยวสาวงาจ้างวิ่งอยู่ไรจ้ะไหมไม่รู้บ้ามันเล่นเนาะเช่นเขาแก่ยามีที่หาเรียนอยู่ตัวไรจ้ะอ๋อเอริมอร์เรย์ฟูดูงาเอาปุ่นเลยเขาแก่เช่นตัวเช่นในจิตตัวเช่นก็อุ่นอยู่กันช่วงนี้ยานิทัวร์ลากันไรจ้ะต้องว่าที่จ้ะไม่มาตัวเลยไม่อาตัวด่าสวยเนาะแกจะมางาจ้ะพันสิบไปเลยจ้ะที่เน
Toshina, then a yard de belle nabitine. See, say tegani, ye yuni ye. Nyawuma, Nazizwa, Nakanta, yes, that day, maybe you'll be only ore. The king, then all your bobby. Siddy, the king ain't no lay your dog quit down gone, we not like day. The king do a dreadle. Penny, yes, I'll go the way water gone, you meant to in it. Oh, eh, Maui, not I mau. Okay. Siddy, the king, you not I know. The king, you shake, don't I like day. Siddy, not I know. The kenji answered at the cuckoo toga, do lambi like day. Siddy Susanzoa, the kenji be a yaw, lan you be your tea like day. Drilla yaraga, lee in a mat. Taba lane, the king. May now but lend a light dorme, mammy you song shall be ba. Ya? Below? Tanoa. How day? May lend a light dorby or long and down lila. Tany laube, jamaba. A yap than I may pay a gong neo, me or oozy gwin be me. Below light dorm, Molly. Do not the Kenya, Maniame, Sakam Yaka, Eli, Tao Bloom Yumianane. Lemakanua le Miyabian, Tata, do lacana yamada, Tamanyama Liole, same Metabian. The King, Tano Lai Dawame, Tame Kaya Liu Tano. Set the years ago, Darane, the King, Diniaja. Say Taba, Minima Liu Nadita, Tain de Tabi Mame. Hoget, Jesuba, the King. Mingalava Siama, Jesu de Mare Siama. Tanari go see a mouth no sabi, a titi tretwa jali yore. Kayale, Saudi go dinga, Jawa ate gautaine, mate tayado. Mane, Bobby biljalu ungo. Maye mazine, Tuma gautaniga, Mantodo idoare. Kayale nanga, a mien also ye, tu biljang jaline tiene. Sorry, man tu dan nadora jau, say tuga. Me to me loniana. Huh? Pala bioniane, di damadora sabjidora. A mien gassia. Man yao zada man mien sao tuga, zobo ee de pate lue ga tre doa li yore. Kaya zao nao dao ne ye zan ge ye. Ba le ha, mien sao ma tu doa la, a cao ma la. Kaya zobo ee lue ne bi, msa ga tu u, shu ne yi ne, na aap jen yao nare tu jao, leng ga o mi yore. Mi nga u bhaa bian bio ni a le. Ama ma bio ba u, ama da sa yu ni ya. Bi ya we, yo, di ma mi ye song xiong doa le a di dra. Man tu ma shi zi wei bo, da tao nan yue dou ye cha ga tre doa lo re. Kaya's a way walker, the town and do ya go, you gibio. Bala, a devo a di laudala. Kaya the diaga,
อันนี้อาการเปลี่ยนทันทีอ๋อยิ่งต้องช่างมาดูอย่างนี้บาลีฮะแต่ยังไม่ละเขียนลายจีบไม่มาดูอย่างนั้นจ้าตัวมาทุนี้อาการนี้ทันละเขียนลายจ่อเลยเจ้าสิ่งอื่นอินจีอพยพเนี่ยพามีเสกุตเตยสวาวิเศษทามีอ๋อในการเมื่อวันเด็กอ่ะการพิวังกูมีบีอ๋อสิ่งพวกนี้สิลุงกูสมัครจ้าลุงซ้อนเสียตอนแรกไม่คิดเลยแต่ไม่เลยยังยิ่งจีตัวอันนี้อ๋อเลยเขียนอู้ดูอย่างพยพอ่ะยืนในหลังคนละเด็ก สิเขียนเอาดูอ่ะตอนนี้สิเลโก้ยี่บีมอบจิตชะก็ชิดเอาเนี่ยนิ้งเฉยๆตุสีลานี่ตุมาลีอบยมีจีนี่ไรเด้อู้น่าจะว่าไรอืมเขาเดลี่คลีก้ามอดะนี่เลยสาตัวสายอ่ะเขาแก่อู้เขียนสิอ่ะจะเข้าไปมีการจะใครเนาะเขาเนี่ยพิการจะไรจ่อเลยสิตุมาเอากระเป๋าไปบีจะพักกันหนีเวทีกันก้าเส้นนู้นวิ่งจะเนี่ยสิโก้ช่วยลากันเลยย่อเลยคลีสารีน่ามีเงินละมีอาบอุ้ย สามีอากูอยากไปด่าเลยถ้าจะเอาสยามมาเรียเช่นบูรณะเช่นมาเขาเลยทีนี้เราเนี่ยจะว่าไปอุติละพวกเจ้าพวกนี้สามีเว็บพี่ยังนี่มาตัวอารมณ์อ๋อเหรอพวกเจ้าพวกนี้สุดละตัวตัวยามากะน่าจะแบบพวกเจ้าพูถ้าสุดตัวมาเลยสามีเว็บหนังสือเยอะปะใครอารมณ์ไม่สุดเลยทีอ่ะตัวเองเสกุมุจจะสิริเอซีที่เอาจริงเองแต่ยังเนี่ยเฉยๆชาเนี่ยมีอ่ะเช่นไหนคลิโอเคบีเป็นมาไม่ตัวจริงสักการะยังคลิโอเนี่ยเป็นดูดูชีจะมีอ่ะ บ้านเจ้าแม่มาตีไปตัวมาเลี้ยงรอจารีไปตีมาเลยดิใส่ใจพ่อแม่ไม่ใช่อ่ะแล้วก็ที่พิเศษตัวนี้ที่ยามาเข้าบ้านนะก้ามเอาไหนใส่ในใจเชียวจอกก็ยังไหลไปอ่ะคือดิใส่มาใส่อ่ะสีเปล่าเราเขียบเป็นหลังจีก้าเขาเนี่ยเปล่าเลยสีจะพักกันในสิงอ่ะตัวมาเอาจะกันหลับไปไปเลยเจตัวมาเส้นอ่ะตัวมาแล้วก็สกังอ่ะทุกสายเนี่ยเวลาเกิดอะไรเจเขียใส่เนี่ยเอาจอกหลับไปเลยสายเนี่ยเป็นสิงจ้าตัวพ่อจ้าสอนหลังจีนี่มีเอ จีนี่ยืนยันสิโยยาฮะอู้ดาวจ้าแต่ลู่เดียวเนี่ยสกับพี่เนี่ยเขาขยันยิ่งนักข้อนี้มีเอซีจ้ารอตัวบ้านไรจีมีวะเลยแต่สกับพี่เนี่ยเขายังรู้ตัวยาจ้าสกับสามเสียก้าตัวสีก็ชอบลากันไรเจซีเสียชอบจ้าเขายังยังรู้สวยบีชอบตัวบุลเลาจ้าซีแต่ชอบตัวบุลเลาเนี่ยซีเชื่อมีตัวเปย์ยังไรเจแต่ซีเปย์ยังรักจ้าสมัยตัวเราเปย์แต่ดีเดียวสวยจีบีอ่ะไม่เนี่ยอ่ะพี่เสียสกับไม่ใช่อยู่ที่ไหนได้ สิมิงเอาเสียสูเนี่ยนะมาติวเขียนอู้หลังจีอ่ะยันน่าจะแค่จะมาจองลาซ้อนเจ้าตาอู้ก็จีอ่ะเลยเสียมาเก่าเนี่ยยันน่าหนีท่าอู้อู้เจ้าตาเนี่ยสกับพี่วันเนาะแต่เงี้ยจริงจริงยังพี่จะมาเก่าหรือเสียมาพี่ท่าละเขียนสกับเจ้าเนี่ยตาพี่มีตัวเลยเฮ้ยนะคือแต่เงี้ยจริงยังพี่พับพี่มาเลยอ๋อแต่เงี้ยจริงยังพี่จะชิบูมาเก่าเลยลูเล่โมเน่จ้าสู้เขียนเลยอ๋อกูรู้ยังพี่มึงมาละอืม เขียนเขาเนี่ยเปล่าหรอจ้างยี่ก้าซีอยู่หลังจีอ๋อเขียนลีกูจีก้าเยอะสิสิเป็นยังไงดูเฮียสิจ้าเลยเนาะเขียนลีมึงมาเลยเอ้าเนี่ยมีอยู่งาเปลี่ยนข้อมาละอีบอกฮะน้ำมือสูเขียนมีอยู่มึงมาจ้างเปล่าหรอสิจ้างกูมีสาวจีก้าช่วยตัวบุลเลาจ้าเขียนมาไล่ตัวไปไปเกะเกะยันนี่หรอสิเปลี่ยนจีมีอะไรเขียนตัวยังอืมอืออู้ยังแต่งงานจีเนี่ยเปลี่ยนข้อมาไล่ไหมมาคอยมาไล่หูเขียนเมนกูยืนยันละ อืมเขียนอุลุเนียเปลี่ยนใจสิจิโนใจเขียนเอาเงี้ยจีบีตบจ้าสาวเปลี่ยนนี่อะไรสิตัวมาสกันน้าท้าวเนี่ยบีมาเชื่อเนี่ยก็ใช่กูตาอุดีตัวรอเขียนจีบีเสียมาเก่าสิกาเนี่ยยี่รีเวน่าอะไรเจ้ามาเก่าเนี่ยลูกเดี๋ยวเราตุ้มยาวใส่เช่นตาเอาท่าเมื่อสุบีคู่เราก็ที่มาจิ๋วเขียนเอากางหัวเราเลยสิตัวแม่เจริญนี่น้าเปลี่ยนเลยตัวอะไรใจเลยอยู่ดีเขียนลิงหัวตัวเราจะเอากางจางบีเยจีเนี่ยบีมาอันเนี้ย คลิมงูแน่นี่ใจใจใจตัวมาลีน่าตัวก็ชอบนี่ยูจะยังตัวยังกูเสียใจแค่ไหนอยากไปอ่ะแค่ยังกูเนี่ยขาดตัวยาวเลยทุกเสื้อตัวเราสีบาลีสีตัวมาเย็บเข่าเลยกูพ่อบาลีเล่นนั่นพันเอกามีอ่ะคลิมงูแน่นี่สอรี่กูมาตัวเลยคลิปยังขอเสียใจกูตัวขอบ้าไหมมึงว่าเนี่ยเนาะดูเวลาจีเนี่ยบีถ้าเกิดเรื่องดูเรื่องจีอ่ะตัวรู้สิคลิปใจหนอนเนี่ยอ่ะละตัวเองดูการ์ตูนนี่ไปเลยไหม สีเปลี่ยนคอร์เราไม่สูงมากยันหนอนี่ก็ไม่หนักก็สีอยู่ไม่จีเน่จะเกล้าไหมจะเกจะเกสูอู้เจ้าเจ้าเต้บีลูกเปล่าไหนเลยตัวมาเปล่าใครเนาะสีใจแม่กูเลยบีไม่เปล่าจีเปล่าจีเน่เฮียเอาใจเต้บีกว่าใจเดียวสีเปลี่ยนกูจีก้ายืนเส้นกูเทมีเปลี่ยนเปลี่ยนนี่เอาเลยตัวนี้เอาเปลี่ยนเต้เลยสูงมากแค่ยังลีอังกูเต้กับเอวินเน่เปล่าไรจ้ะอู้รู้นี่เอาเราชิบผู้กันเลยแค่ยังอยู่ตาตาทุกสกับเปล่าไหนบีไหม
ပေါ်တော့ပါကွယ်သွားတယ်လို့ရှင်နေခေါ်သွားရတော့တယ်။မမီတုံသွားပြီ။ကောင်းပြီတုံးလေခရူးဆိုင်နော်။ဟုတ်ကဲ့မမီ။ရှင်နောက်သမီးဖြစ်သူထွက်သွားတာကိုမျက်စိတစ်စုံလိုက်ကြည့်ရင်ပြုံးနေမိရဲ့။သမီးလေးကသူမအတွက်အားစေတစ်ခွက်ပါလေ။သမီးလေးရှိနေလို့သာသူမဘဝကရောက်ရှင်စရာကောင်းလို့လာပြီရဲ့။သမီးလေးကိုချန်ထားခဲ့ပြီရဲ့။တမန်လုံးကကိုစောင့်လေဂျေစုတင်မိပါရဲ့။အကိုသမီးလေးကိုနောက်အတွက်ထားခဲ
ตอนเสียบีสว่าสูบบุหรี่เนี่ยเช่าหน้าเกลี่ยเจ้ต้นพาเลยงานนี้เนี่ยมันไรบุต้นสกัดจำเนี่ยน่ะยูตัวกะก็ไม่ยูลาจูวันเลยก็เนี่ยเล่นจงน่ะได้แค่วันเนาะมันไรบุหรี่เปลี่ยนเนี่ยเจ้าขวานเนี่ยเจ้าใส่ดูกะที่มามันไรบุหรี่เปลี่ยนเนี่ยเลยเจ้าที่มาเนาะงานคุณจะเล่นสั่งเลยเปลี่ยนไหมนี่งานเอาเท่าไหร่บ้านเนี่ยนับปีงานเอาเลยเสียบีอ่ะเชิงแก้บุหรี่มาจูซานเนี่ยงานเปลี่ยนไหมเนาะ งานนี้อุปโภคมาแล้วแค่มาไม่好不我也来追不啊你别着忙没撇死啊โอเคสามอะไรนั่นเนี่ยอายุน่าเสียไหมตัวแม่ก็เสียหนี้ทรัลลาเกอร์จอดูมาเอสก้าจ้าเสียไม่เกี่ยงทุนยามาเวงูงูงายงายจีเจนี่เกอร์เลยอู้ไปไหมไปไหมกันเลยสิงานตัวมีเนาะจ่ายแค่ยาลิ้วนอกเสียจ้าเป็นนอกเสียอยู่เนี่ยแค่ที่ดินเนี่ยไม่ได้ยันเนี่ยสิ่งกูชูกันนอกเสียจ้า อินเดียเราดับที่บอยาเลตั้งยังจิ้มสิ่งเดียวอย่างนี้ทุนยามาทรัลลาเกลียอเลยใจทั่วตัวเราคือยังสิ่งเดียวไล่จีนี่เลยเขย่ากูซีจีลูมจ้าสว่าคือตัวยาวเขาแก่กูเขย่าสีขาวตัวน้องไล่แค่ยี่นักแค่เล็บยองนี่เลยอ่ะไปเลยใจเนี่ยตัวยาที่เราดับยองนี่อ่ะนะตาเราอาชีโรต้าอาตาเรนเนตัวเอเชนซูซีตัวยี่ตัวยี่ลูลูไปวิ่งมาจ้าสว่าเขย่าตัวมาไม่เศร้าเฉยเขย่าไปใส่จีน่ะ ตัวมาเชียร์ไม่ตัวตัวเดียวเทวดาพิเศษเนี่ยประตูออกมามือมีอาเจนเจน่าอยู่ตัวมาเอ็มมีบาร์เรชกูตัวดาเชียร์ไม่สุริอาจารย์ก็สู้มูทาร์เรมาหอบบ้านะเคลียร์ไม่ยังแค่น่ะตัวอีตาเนี่ยไม่ยังใส่ตัวอารมณ์ไม่ยังพิจิตรมูราวกูเดียวเทวดาไปใส่เจเนคเลียร์ตัวเราเช่าไลน์เนี่ยก็สิ่งเดียวสิตัวมาเอาการ์ดกับพิมีร์ตัวมาไลน์ติดจะไลน์จานเนี่ยสิการ์ดกับพิมีร์ก็ตัวมาเลี้ยงยันเอาอันนี้แกใส่จีนี่มีอะไร เขาเลยตัววัยเสี้ยนเจ้าลูกเรียนเนี่ยยังเลยใส่จีนี่เลยตัวเป็นลูกมาใส่เท่าไหนส่วนไม่ใช่ยาวไปตัวมาเย่แม่โมยังนักการผู้ผู้เลี้ยงก็ใส่จีก้าแนมยาช่วยชามีเลยรอเลยตัวจ้าตัวมาเย่นักการเลี้ยงอภัยเดงก้าแม่โมส่วนช่วยไม่ได้เลยนักการเลี้ยงก็ส่งอยู่ในชาบีเลยรอตัวมาแต่ชิวจ้าละก้าเสียใจมากกูเลยตีเลี้ยงทุนเนี่ยมีอะไรสิตัวมาประกาศช่วงนี้ออกมาตีเว้นตัวยาบีอ่ะนั่นนี่ยามาเยอะจังอ่ะตัวมาเลี้ยงเจ้าล
ฮะซีจังจังจังพี่ตัวก้าฮู้ป่ะตู้เบี้ยแค่ละพี่เล่าเหตุที่ลูกพี่ไปแข่งยามไม่สุราตู้มาเลยไม่เหนื่อยบ่ตู้ชั่วรู้เสียงได้พี่ก้าพาเบี้ยมาไม่ตีพี่เหนื่อยมาอืมมาลูกสุขลีอาใจอุลูราใจบุบีเบี้ยเบี้ยนี่ลูกเลยเอ้าจะอับเจี๊ยบยาละฮะเอ้าจะโมแค่ยาเบี้ยหน้ามาเบี้ยวารอุลาลูกเขาเด็กเลยไม่กูว่าเรียบีไปตู้มาไม่เชื่อเอาเนาะ นาวีกูว่าเรียบีอย่างเนี้ยไปตู้มาไม่เบี้ยวเนี้ยไม่เอ็ปยังอ่ะกูจะเอาจัดไปคลีแต่แค่ไรเช่แต่แค่ไรเจ้าด่านเนี้ยแต่แค่จีสีลากเก็บมาเลยอ๋ออืมสีเนี้ยขี้ยาใส่กูเจ้าเดี๋ยวส่งไปแต่สาวเนี้ยไม่คลีเนื้อกาดกันลาพิงอ่ะแต่แค่ยี่ลาขันจะเอาเปล่าสีเก่าเนี้ยเปล่ากันจะเป็นก็ขี้ยาแบบจีเนี้ยคลีเอเยวินตัวเราเนาะกูพูดสีขนาดตัวด้วยแล้วไหมตัวเปล่าเรา ขยะไม่คิดเลยที่จะพูดไม่ได้ก้าวไปวันนี้เสียงเลยเขาเงียบอย่างไรเจ้ไม่คิดเลยตู้สาววันเดียวไปเลยปะเขาแค่ตะเคียนเลยเช่สีสีแกไม่คิดเลยกูมาไปอ่ะขยะไปจะใช้จีก้าทัวร์ลากันได้เจ้ขยะตู้เนี่ยสีจะสู้ลากจีไปมาเงินเงินเนี่ยเปล่าตัวไปเป็นเอาไม่คิดเลยกูชิบยาเนี่ยตัวยาวเลยอ่ะมาเขาแกบอกมาเลยเช่จะมาเอาไอ้สาวเลยแต่กูไม่ไหวเนาะอืมยาวเลยขยะว่าตาเต้นไหนมาเลยไม่รู้ว่าเอามาเลยแต่กูไม่ไหวเนาะ น้ำมือสุดที่เขียนเนี่ยจะมาเอาอับเจี๊ยบอยู่ในเล่มมาไหมอืมอะไรล่ะอะไรสุดยอดเลยเขียนจูเมคลีสู้แกที่มาสุราเจ้าตัวมาเลเจก้าสาวอุดเนี่ยจะบุเอลิชูไปไล่เจ้ที่ได้สุดเขียนว่าตาเต็มมาวะแต่ไม่กูเจ้าเนี่ยตัวเด็กบ้านกูสู้มาไม่รู้ล่ะลูกตาเจ้ามาตัวมาจะบุเอเดเนี่ยสาวอุดแกไม่มีใส่นอเลวิมูบีเนาะเอาว่ามาเย็นนี้กูเขียนยันหน้าจับเจ้าหน้ากากูเขียนเอาสาวเนี่ยไรอืมกูเขียนอยู่สกันเนี่ยเปล่าลูกยามละ
กูว่าเลยภาษาไทยเลยกูว่ากูยังจะมาพิจารณาสกับพี่บัวรักคุณดังสิยาละกูว่าพี่จินตนาพี่รู้ยาละพาเลยกูว่าขยันมาพิจารณาเลยขยันบาปเยอะเท่าลูกกูว่าเส้นเนี่ยละเขยันพี่วันนี้ยังยังเรื่อยเวลากังกูไม่พิจารณาหรอกสิ่งที่พี่จะทำเลยขยันเลยกูว่าอารมณ์ตัวมันหอบผู้เลยขยันเลยจังหวะพิจารณาเป็นแม่ในแม่ที่หนูมีจี้ยาบ้าเสร็จมันก็มาพิจารณาขยันเลยงูเองกูว่าเป็นเสกงามมาเลยอารมณ์ไหน กูเขย่าพ่อแม่มาเจอมันได้ไม่ใช่เปล่าเนาะไม่ใช่เปล่ากูเขย่าเลยกูว่าเลยเขย่าเลยบอกไปร้องมาอับเจี๊ยมมาไม่หอบกูเขย่าเลยอับเจี๊ยมเล่าให้นามากูว่าเขย่าเลยอับเจี๊ยมเล่าว่ามาเปลี่ยวหอบไปนะเสด็จดีเล่าเปล่าเลยมาตัวมาเลี้ยงยันหนาวเช่นลาบีอ่ะเปล่าหรอเลยแต่มาเขย่าเอ้กูเขย่าเอ้กูว่าเลยก็มาว่ามาเอาเงินเอาไหมเขย่าบอกเอี้ยเอี้ยชิบไปเอ้เขย่าเอ้ก็บ้านนั่นมันเจ้ากูเขย่าชิยาตัวชิจูเนียจ้า ไอ้ยาอารมณ์คิดจะมีกันตัวมาเลี้ยงยันเอาเงี้ยจริงเนี่ยฉันเองก็จีนูเนี่ยมีอยู่เลยตัวมาเลี้ยงจี้อ่ะแต่ยาลาบีอ่ะตัวมาเย็บปะอีอีพังพังเลยจะพักกูแล้วจะพันในส่วนนี้เนี่ยแก่ปุ๋ยเอลูอับยอร์เลยจ้าฮอร์ยากูกูว่าจริงจะมาเลี้ยบชิ้นนี้ยาลาบีอ่ะกูกูว่าเลยเนาะแค่ยาแก่มาปูบ่าวแค่ยาแม่ใจเปล่าเราเขาบ่าวบีบีอ่ะล่ะถ้าสุดเอเนี่ยวิ่งเอาเลยมันยาวล่ะไม่ใจยันเนี่ยจ้าบีย้อนเลยกูกูเอาล
ก็ยังเลี้ยงอยู่มาเปียสิจิ๋งน้าไปตัวมาเลี้ยงยังยืนรีกูตัวมันยังอยากพูดเลยกูก็ตอนนี้ขยาวพาเปียไม่รู้เลยอ๋อหัวขยาวเลี้ยงสารียาเหรอลูกบ้าไม่ตาเลี้ยวไปดูเลยกูก็เนื้อสีตัวใหญ่เช่นยังมาเลี้ยงอะไรขยาวบ้ากูก็ใจยังกังวลตาบ้านอ๋อขยาวสารีหัวจะลาเลียไปเนี่ยบิดตาบ้าเขาบ้าบีบ้ากูก็ยังมาเลี้ยงก็พาออกมาจ้าซูมาเนาะตัวนี้ยาวลงกูยันอาจจะเปียงกูสีเนี่ยตาแล้ว ตัวนี้ยาวลงกูยันอาจจะเปียงกูสีเนี่ยตาแล้วตัวนี้ยาวกูขนาดนั้นก็เนี่ยจีบีแล้วไปเนี่ยยันอาจจะวันนี้น่าจะสอนมาที่เมียเปียวเปียวเนี่ยตัววัยจะต่อเลยเช่นนี้เลยจ้าล่ะที่ยันจะมาอิงกูเราไม่ใช่ไหมพามาไม่ต่อเลยตัววัวเต้เนี่ยมั่วสิยาวไปแค่ยันนี่ดีละเอร่าไม่จ้าเนี่ยงาเมาหนาเนี่ยลูเรียบุเชลารีงาเนี่ยปูมงเดียบเนี่ยโอเคยันแล้วมึงจะยาวลูจะน่าไม่ยาวจ้าวยันอาจจะน่าจีเย่เด้งก้า ยังอาจจะน่าจีเย่เด้งก้าเนี่ยเรื่อยสิจ้าเองนักขังกูจะทรมาร์จะไก่ชาเนียวเลยอ่ะพูจะน่าขอเลยสูสิอ่ะพูสิยาวดอกคงว่าท่านนี้อ่ะพูเชียกามีอ่ะแต่แค่ยังเซรีก็ยังคู่ทงยังสิอยู่นั่นไปเลยเด้ยอดีมาลีนแล้วแม่สิที่อยู่รอบบีบีสิอ่ะพูไปเรื่อยยาวนั่นอยู่กับจีบีอ่ะจะไปหมดละจะนอนตัวรอไหมไม่เอากางส่งเลิกเหรอไม่เปล่าเลยนี่ใจอ่ะจะจีเย่ตุเดียวเช่นเนี้ยงามมันยิ่งจริง นาบีอย่าอย่ามีมาไปมุสลิมเล็กขนาดนี้ไหมโอเคป่ะพูจะนอนจู้จ้าป่ะไหมปีโยจะเข้าเรื่องนี้กี่สั่งรีบมาเล่าละกันงาเอี้ยโยจะเนี่ยที่ยาลืมมันรู้จักนาบีมาวันนี้สิที่ยอนเลยเจ้าหนีป่ะที่ว่าวิจะนอนตัวรู้ไหมสิทุนยามาช่วยละกันเลยโยเลยสิที่ยาเลยมุจะลาซ้อสิไหนตัวมาตัวจริงตัวมาเนี่ยไม่เคยไหนตัวมาเลี้ยวเสียไม่เช้าตัวมาชิโยจะช้าที่ยาเนี่ยเห็นนี่ตัวมาไม่รู้จริง เส้นไหนตัวมาเลี้ยวตาข้อตัวอะไรเจน่ะทำไมเอพูยังไม่กูมันลุ้นเส้นไหนมึงเลยตัวเด็กยิ่งช้าเลยมึงไม่เท่ากันกางเกงกูไม่จริงเลยมีอะไรนาบีพามีเอเกตยาฟ้าเอาเท่าไหร่เนี่ยสักครึ่งว่ากูนั่นเดียวนั่นหมายถึงกูยาวจนในรายการฮัลโหลไม่เอาละไอ้งานนี้ตัวตัวว่าโอเคอารู้จุดนี้จะพาวลากันปีรู้เรื่องกางเกงผิวยาวเลยจะเท่ากันเวลาปีอ่ะจะไปอยู่มาพี่เบ้ที่ได้สุขสิได้จ้ะ ว่ายาวยาวเล็บเช่นนี้เลยอย่างไรยันเอาบ่มาพามาเล็บนี้เอาไปชาร์ทอะไรเจ้ปีนี้จะกลับไปเล่นจีนเนี่ยอู้เล่มมาหลาเดียวมาหลังสัตว์จะหลังไหมเฮ้ยปีเขียวกูมาตากูจะเอาเทปเปล่ากันจะวุ้ยเทียสาวกูเท่ากันเจนี่อย่างไรปีนี้เราคู่เช่านี่ตัวกันเราเลยนี่โอเคอ่ะนี่ยังกังซานี่เอ๋ป่ะนี่อารมณ์แบบเสียงนี่อยู่สี่กูรันอ่ะที่แค่นี้อันนี้ชุดตัวใครเสียไหมเสียงหาจะแบบเสียไหมนี่เล่มสาว สีบ้ายาวจ้ะตัวเล่นเล่นปีนี้จ้ะสีทุ่งสีอยู่เช้าตัวกันน้ายาวจ้ะตัวยังพีพีจีนี่ตัวแค่ดีดีจีกันเป็นน้าวินทายเลยเจ้ไม่ยาวเนี่ยจ้าบีนะคุณมายาวจ้าสีอ่ะอ๋อดีมะง้าวนับเป็นลิ้นชาบีบ้าสีเปล่าจ้าให้ตัวเอ็นอ๋อสาวจีนเนี่ยสีไม่ดีแล้วจ้าต้องมุดละสีเชียชาบีเอเยเป็นลิงก์ควักเทงเงี้ยกันแต่เสด็จมอดาวเลยเปล่าควักกูเพียงชากันตัวทุ่งสันสาวจีนี่จ้าอยู่
俺拿着包包在屋里，冷战多好热没？这也是家教，咱按我做，不如明冷战多好没？等你家妈变了阿妈，大家没有俺表姐些，明对厂拿厂备吧。表林，俺们事业起码可以好少少厂备吧？都为那把俺的爷妈们加油把些呢，那比培养家里的妈来没容易把些呢。你爸没有俺来俺的呀？俺那你多忙，没么照顾了？嗯嗯，照的，咱们。 明夜等俺今夜眉毛了，眉长长，内毛么好糊弄俺听呢。四爷是讲在初三上，不如明夜眉毛好了。四，八路明一路表里伢嘞，这个时候都马路表里底下个，白路表么说再宽细伢白嘞，没要，八路没要嘛嘞。八路说都马俺带把皮带葫芦呗。四爷是讲在南么来上，不如四，明夜都马俺也没个来皮带葫芦。 俺那住一开比比路，大家都往俺眉毛边那边，眉毛边妈咪在那，眉一路路呢，俺没有路啊，困了嘛么好不？在西子家家了，送俺大礼了嘞。开阳边呀，这家靠单家了，是外婆妈猫口一边的阿妈牛大家，嗯，乌拉比真呢？都嘛西拉比说的，对账，明天查看，这家会没不拉开来着？拉比乌，乌边拉比来？可嘞？都嘛会没来着呢？ 这刚我妈也讲，都妈过把下家拿来，我也看那个，都妈没奶着拿，明天再来一个。俺儿子呢？那边那康奶要拿来，俺娘讲，都妈提来边，我爷到了没？哦，爷到了来了嘿。可嘞，都妈没必要，都爷离那的哥哥出个，俺看那哥差人，这刚变白个，我也是要哦，哥差人呢，小赵都没要不来是来边，俺们离来的都没来着，可嘞。 四爷走了那阿蛋的口干，都妈也来过这阿岁来着。都爷今妈拿来阿着，都妈也过来，有理的陪。都爷今妈把炸药端给伢了嘞。四都爷今妈把炸药拿来，都妈也过来过，真正算拍差不要。可嘞，没多少办呢，过差不没多少办呢，过可嘞那么快进。可嘞哟，过谁没炒，没多少办呢。可呀，都爷过这玩意，四爷今妈把妈心里不要，这让干么样哦，当然来心里干。 四爷真正算拍茶杯，表奶也是刚瑞个，都嘛讲嘞，都爷是妈妈，哎呀，哪趟你没病吗？哎，真变有差个，都有几年嘞。开阿么多话哦，哦，开阿是你爸嘞，哦，哎来着呢。开阿表表，都过包个，让他们录音了，是变唱会没陪陪，都嘛也过来个拍茶哩，这拍过上来着，都嘛也过老来没也包，要许多呗，都阿都嘛也包办你茶皮多少嘞？四爷以为对，明老年嘞。 都要熬个，都嘛有三斤的不要。过去里有三米长呢，可里耶。过来，可里有么宽呢？可里有只长的要个半三多嘛，瘦嘞。没有过大半三斤的对了。是不老不追是高瑞那表演的，都要来唱的呀。都嘛也没那边才要细不要。都嘛也没看某某的个做题个。好哩，没也没看某某胖胖的呗。好哩，八一一胖胖的呗。好哩，那看一一爷爷的哟，过的要太大半三斤呐。 明夜做没拿来，真的看你呀，过得要太拽，打脾气呢，可怜。谁表你嘛？都也刚爱晒在那边，那对呀，都嘛也不空是要多个，都也那看出多个，都嘛也那看瀑布的是炸药拉开边哟，俺那看那个啥都没有，所有能晒的哟，都嘛都也离了那里，看那个奥干的，一旦修建那啥，都表来是刚瑞个，张张张的都有标志个，哪趟那边嘛，都俺那拿了，都嘛也没我来的，我标志那边。 都也能够认得上，看有哪边有人。谁都嘛也，俺那看那个，认得上能啥人嘛？这偏偏的一大位那个，阿婆那看着嘞，俺那看着嘞，手感能啥人不要？这啥这啥，我比一大位那人简单那样嘞。那看你妈的是，都也讲啊，都嘛也来来回回来是现在那边哟。周围能啥人？他们这段呢，俺们听俺老人没有人。看呀，都也表妹，这偏偏的在那那张，张了那个。 都嘛也过包批查嘞，都也急忙拿来哥哥种草那边哟。嗯嗯，嘿，看呀，俺老们老板嘞，哦，拍背吧，看呀，拿这样么老板嘞，拍背吧，哦，看呀，张爸妈嘞。是都嘛也是搞，给你们塞背，是的嘛，这样个，如今你的水果也难得，俺们也休闲里头了，都嘛也来来呢，那么一一来一个来南山那边，家长来呢，都嘛也是那是俺们都偏要多在马路，说说这一天追着。 都也那里一阵大病，都嘛好治来着。
อาจารย์ใจงูใช่หนี้ตัวมาหนี้อาเป็นเราจ่ายในบิลเลมตีใช่ป่ะใช่หนี้อะไรสี่หมื่นเนี่ยแค่ซาจะบาเจ้าชากงี้อ่ะคือตัวกี่หน้าแต่ซาตัวมาเอาใส่จีบีตัวโตเล็กคนนี้อ่ะตัวมาเนี่ยน่าจะพัลเล่ตัวบีอู้กระดิ่งมาดิวแค่ยาวเปล่าหรอน่าจะมันน่าจะยาวเลยคู่รอแค่ยาวน่าจะยาวเล็บยามีอู้กระดิ่งมาดิวตัวมาเปล่าหนี้เนี่ยยังรีก้าเนตเตอร์เซน่าเนี่ยซีจ้าลาบยานี่อะไรสี่ตัวมาเอ้กูบอกว่ามีนท่าทางอ่ะ ตัวมาเอ้ยปกครองนภาโกกายมีตัวมาเอาเสื้อถุงสีกาทายาอันนี้ทับสีตัวมาปกครองนภาโกกายดีเอ้ยตัวมาเอ้ยวันนี้กามยี่รีสีจานี่เอ้ยยี่นาลีโกใส่จีกาใส่มาเก่าส่วนเอ้ยคลีกูจังมามาเลยกว่ากูมาตัวเลยกูใส่กูมาใช้ไหนไหมคลีอยู่น่าจินสีแบบมีกูจังมามาเลยคลีมึงงูวันเอ้ยเนาะกูเลยมึงงูไรบ้านเอ้ยกูคลีมึงอยู่มาแค่สามนายดูบ้างเจ้าสูบอยู่บีกูบอกเรามึงงูไรบ้านเอ้ยแค่ยาตัวเยอะสกาว ป้ามาเปลี่ยนมาเปลี่ยวไปยันหน่อยช้ากาใช่ไปใช่หนี้อ่ะสี่เป็นลูกมาไม่หนีไหนซ้อคลีกูสกับเปลี่ยวเบาไอ้ลูกมันหนีมาเนี่ยกว่ากูมาแค่สานายลูกว่ากูคลีจีเนี่ยเอาป้ามาสู้เลิกปีบ้าไหมกูบอกหรอไม่ใช่งานตัวบ้านเนาะคลีจีเนี่ยกูอพยพไปบ้าคลีสี่เปลี่ยวหนี้มาไม่อยากบอกกันยูดีเอซินตัวกันในยานาตัวเองในยานาเลดีเนี่ยอากูทัวร์เราเลยแค่ยาสี่ยายูดีเอพยพมาจากลันตัวกันเลยจีบีอ่ะเนี่ยวมีอาพยพเจ้าตัวกัน เมียตัวมาบ้าไม่อยากบอกกับพี่สิ่งยังในยังสามารถพิจารณาได้สีน่าพิจารณาบีอ่ะอู้พาเราได้เลยมาเล่าบ้านเนี่ยใช่ปะสีตัวมาสกาวก็ยังไม่ใส่ไปในยังตาสะใจทุนนี่กันแล้วมาตุยรุ่ยทรวงบีอ่ะในยังมาบ้าตุยรุ่ยสูจินสีอะไรจอบาร์อ่ะใช่บาร์อ่ะอู้ยถ้ามาเล่าบ้านเนี่ยตุยรุ่ยมีอะไรทรวงบีมาเล่าบ้านเนี่ยแค่ยาจังมาบ้านเลยอู้ถ้าเราเนี่ยแค่ยาอู้จะเก็บมือไรมามือไรมาสุดเลยสกาวจะสีเยอะจังน้องกัน คือกูคุยเรื่องมึงเนี่ยลิกูคุยเรื่องมึงน่ะมาแค่ไหนมึงมองมาเนาะแค่ยาตัวเย่ตัวเรื่องยาสัวชวนเดียร์แล้วกูสวยอยู่กับจีบีอ่ะซึ่งเป็นการสอนเนี่ยใช้จีดึงเงินงูเย่มึงมองมาอู้อู้บอกจะเข้ามามึงมองมือเดียวไปดูว่ามึงเนี่ยเปล่าหนิลูเลยอู้ดีลูเรื่องมาแค่ยาจะแกมองพี่ไรมาดีลูกูกูกูน่าจะยังไม่เลิกบ้านเนี่ยสิตัวมาเย่มึงมองมือสุดเลยสกาจ้าแล้วก็น่าจะน่ารีเอาแต่ที่มึงมือวิบเปียกตัวกันตัวมาเย่ไม่น่ารีเอาใช
ตัวเล็กก็ตัวใหญ่ตัวมาเองจีมาส่งเทียนตัวใหญ่เลยที่จะเข้ารอตัวมาเลยตัวเปลี่ยนมีอ่ะเตรียมจะสอนพัฒนาหนีมีอ่ะเลยเอชเดียบาร์เลยตัวมาไม่ตีบ้างอาลองตัวมาเชื่อบาร์เลยป้าป้าเอ็มมาม่าเอ็มนับไปกูกูเนี่ยมาม่าอาลองกูตัวมาเชื่อเลยนับไปที่ลูกเลยตัวมาเชื่อเลยไม่รู้เชื่อใจเลยอ่ะตัวมาไม่ตีทำไมที่ลูกจีบอ่ะตัวมาเอชเดียอ่ะจะมูกันนี่อ่ะหรอตัวมาแข่งสามมิลลิเลยตัวกูน่าจะเนี่ยมีเนาะตัวมาเอ
chat kou miya ni yari ya, ba jau ye me, tu ma naam le nai ge. Tu ma ngā ye me ma, tu o ngā tay mai tha bi bi ma lo. Ba, mien biya ra ngā naam le u si, mien ya kaya bo tay mai tha la, ku le tay mai tha la be ma ho pu la. Ta me mien e tu a, ba ma ma saan de yung le, ta ja, tu ye bu wa o ngā tay mai lai ta, tu a ngā ye me ma psi toa bi, ngā ne ma bu bi toa bi. Ta ja, mien tu bo khan sa jam si yao, si ne na ari khan sa jadwe shen tau ta ba. มีอ่างอ้าตัวตั้งยังจิ้มจิ้นเนี่ยสั่นเลยจิ้นดีเลยส่วนบ่ตอนสิบเอ็ดตัวเลยสกาวิโก้ยังจ้าอย่างเนี้ยบีอ๋อชินเนี่ยน่าจิ้นอะไรกันเสียชาติอะไรเอเยเปลี่ยนอยู่มั่งกันสั่นแบบเจ้าตัวเนี่ยมีอ๋อเลยตัวตัวเชื่อสุราเอเยมาปากเก็บอ่ะตัวเป็นไม่คลีกูมาไม่มีจิ้มชิบุมาเปลี่ยนเนี่ยนี่จ้าตัวเองน่ามาไม่ชิบเก็บอ่ะแต่ยังจ้ามาหนีลงมาเลยตัวลูจิ้นเนี่ยจ้าเลยไม่คลีริมาอันยาอีบ่ะแต่เมื่อตัวที่
ตัวตัวมาบ่ยิ่งยิ่งจริงแต่ในเอาชิมีตัวละมาเจอจับบุตรเงี้ยตัวยันลงนาเลยอ่ะตัวมาเนี่ยจุไรเจ้าเช็คหน้าลีมาเว้ยยูยูมูมูชิมีตัวกี่ยาละบ่แต่เมื่อตัวเจ้าก็ซาซาจีมาเว้ยน่าจริงตัวกี่ยาบีตัวจะพาคุณยี่มาไม่ใช่หรอกูเจ้าตัวมาไปสั่งยาหรอกูสูเลยแต่จานเลยพี่อ่ะจุดเด่นทั้งสี่ทับบีบีเลยจะพาตัวเอ็ดจ้าเจ้าก็ยิ่งคงสิอ่ะยังเชื่อสิอ่ะจริงรู้สิอ่ะ ยังเล่นสิอ่ะสูบไม่ตัวเจ้าก็รอเอาไว้อันนี้จริงเนี่ยไม่เอ็ดเช็ดตับเสียนี่แค่รอเลยตัวยันลงนาเลยแต่ถ้ามาอุ้งเอาชิมีตัวเลยเอ็ดเช็ดมาเว้ยแต่เดี๋ยวนี้เจ้กวัยเจ้ตัวก็ยาบีมาหอบบ้านะตัวเอียพูดเสียงอ่ะชาวบ้านมาใช้เนี่ยชิลันเนี่ยชวนลาเขยรอเลยจริงมะเสียมาลูกหลานสาวเนี่ยเลย
ลูกเดียวเราไม่มีอยู่ละจ้าบ้าเปลี่ยนกูทรัพย์ไปแล้วเนี่ยตอนนี้อาเจ้าไม่เคยเดียวเนี่ยใจมีตัวเลยกางตะคุ่นเราไม่นอนเนี่ยเจ้าทำไมเคยเลยเดี๋ยวนี้แต่งกิ้วมือมือไว้ชวนลาเกลัยเจ้าเราไม่ตัวใจเท่ตัวเดียวเจ้ามาจ้างบ้านไม่ชวนตัวเลยตัวเจ้าใส่ตัวกางเกงอะไรไปลูลูเลยใจตัวเดียวเจ้าเราไม่จ้างบ้านตัวมาเยี่ยวกันจะไปอะไรเชี่ยวหน้าอาเจ้าตะคุ่นเจ้าจีมีอ่ะฟังเดี๋ยวตัวมากางลายไปจีอ่ะน้
ทุบบ้านกันนี่เปลี่ยนชั่วนาบีไล่จีนี่ไปไหมทุบตู้ก็ไม่จุยออกไปนอกจากตัวมาฟ้องอยู่บีบ้านนี้เปลี่ยนวิ่งเกลียวเลยตัวมาดีอยู่โคตรหนาละแสงเดียมันนี่ยาละเปลี่ยนลูน่าจังเลยบ้านนี้ยาวจอมเอาแต่เนียกันนี่อดีตสาวนี่เองตัวมาอยากชี้ซ้ำเรื่อยกันเดียวตัวมาตู้สิแต่จ่อเลยชี้เลยนี่เนี่ยสวยสามมืออับยีเนี่ยชาวตัวกันตัวนายยาวจอตัวยันแล้วพามุกลูร่าจ่อเขียนอยู่บีอ๋อหมอตุยมาจุยอาจามีเนาะ เขาเจ๋งมองเหี้ยกูเล่าเจ๋งยานี่ดูเลยกูเลยเล่าต่างเล่าเนี่ยละไม่ใช่เอาไปเสียอย่างนี้อ่ะฮึแกไปตุยอ่ะแกบ้าคือหมอตุยไปสุดแล้วอารมณ์ดีเลยจ้ะแต่แกน่ะจะสู้ที่เนี่ยเจ้าชอบใช่ไหมเลยอืมแต่เมื่อแกวันนี้ตุยเอ๋หมอตุยเอ็นนี่ก็เขียนอยู่เนี่ยเจ้าเบียร์นี่มีอะไรที่เนี่ยที่เนี่ยขยะสามีไปไปทำมาบาดาพี่ยามันนี่เลยสีตัวกูรักตัวมาออกไปบูบีบีอ่ะก้าวบ้าเส้นว่าล่ะ ตัวมาเลี้ยงละมังกูเปลี่ยนสวยทางกันคลีขนาดตัวมาตัวมีงอกันเลยจีดอตัวเย่กูน่ะตัวมาเกิดตัวบีตัวมาเย็นนักขันเลี้ยงแล้วเนี่ยไหลบีอ่ะตัวเอ๋อสวยจริงเนี่ยตัวมาเย็นยันนาลีกูยูเซซี่ใส่จริงเองกูเย็นนั่นนี่เนี่ยอายุบีอ่ะเก้าสิบเจ็ดแก่นอ่ะคลีอ่ะเขาแก่อือตัวมาเจ้าน้องดาวเลยเขาเนี่ยเปล่ากันก้าวมาเส้นน้อยเลยตัวมาก้าวมาเส้นน้อยรอบยังอ่ะเจ้าเนี่ยวิ่งมาลุชิดตัวมาเอาเปลี่ยนแล้วเขาบีอ
ตัวเราเปล่าหนาวตัวมาเปล่ามีกางเงียบยังก้าเจ้าเนี่ยเว้นตัวเราเลยสีเปล่าก้าตัวมาเอาเมียสีจะสาวจีเนี่ยไปเยอะยังเว้นได้ยังเนี่ยเปล่ากวยตัวมาตัวนี้ก้าเนี่ยก็มีอยู่ก้ามาเช็คเขาเลยตัวจะตัวไปไม่จ้าหรอเจ้าสิอยู่น้องจะใส่ยาวหนาเลยก้าพี่ยาวจะสีก้าบอกว่าสีหนาเลยตัวเราไม่เหมือนเขาแต่เอ๊ะสีเปล่าเนาะเอาเงียบยังจ้าเป็นแม่มาแค่ไหนตาแม่มามีสกาวพามาเปล่าเนี่ยเปล่าเว้ยเจ้าเนี่ยก็ตัวเว้นอะไ
ตัวก็มีมาตาลูกพ่อจะชี้เหตุทาร่าเลยตัวเราไม่ใช่ปะตัวเสียงวิทยาพิจารณาปะถ้าตัวยังชี้ไม่จำมือลูกตัวเสียเจ้าจะไหนบุก็เอาโซ่เล่าว่าปะไหมตะเคียนเลยเจ้ามาแม่มาหลานวิญญาณตะเคียนเลี้ยวจุ้ยจินลูกเลยเสียตัวยังยังไงเนี่ยเสียเนี่ยเสียเนี่ยมาฟูหลานเจ้าไก่เนาะมาหลานวิญญาณจุ้ยจ้าวเนี่ยเจ้าสู้เส้นส่วนเนี่ยวิญญาณใครเนี่ยเขาแก่ปะตะเคียนเลย ลาวุสีน่ารักสีเยี่ยนน่าเยอะตัวมาอุโมงค์จีบสีเยี่ยนนี่ตาจีนเนี่ยไม่บ้าเยี่ยจิโร่เอาดีๆลาตัวอย่างเลยย้อนเสียชีวิตมีเบียบีเบียงามีอยู่เช่นนั้นไม่เนี่ยไปไหมตะเคียนเลยอย่างเลยปาลูดีลาวจะมาเอาเนื้อลูกนี่อย่างเลยทีนี้มาขยันส่วนอย่างอารมณ์แบบเมาเท่ามาละมาเมาเท่าบุ๋มมาละปาลูตัวจ้าดีลาวอารมณ์ไรนี่อย่างเลยลาวุอาตะเคียนเลยสีเยี่ยนสีน่ามาเนาะลาวุสกันจ้าสีเหลือละสักเหลือเยอะจีก้า ตัวมาอุจิบีไม่ใจใหญ่เนี่ยเมื่อขยันเนี่ยไม่กูไม่น่าอยากดูละไม่รู้ได้ทำเสียตัวเนี่ยขยันรู้ผิวเส้นเนี่ยตัวเนี่ยแล้วว่ามาดูลงหาเทเนี่ยแต่เจ้าไม่กูไม่ตัวเนี่ยไล่มาไหนเนี่ยสีเปลี่ยวไปอ่ะแล้วก็นายกูเอาจีบีไอ้ใจนั้นไม่เนี่ยเปลี่ยวไปไม่เปลี่ยนหรอกงานเลยมีเจนสีเนี่ยสีเปลี่ยวไปตัวมาอยากเสียหน้าเปล่ากันแค่เพียงชั่วตัวบุบเนาะแล้ววันนั้นขังกันไปยันหน้าจะโจดานเนี่ยสีอยู่ไรจีเนี่ย
ตัวมาเนี่ยเราเชื่อตัวมาบอกอะไรสูเราเห็นสกังจ้าเสียใจแล้วเนี่ยตัวมาสิเปลี่ยนเลยลาบิโอตัวมาเสียใจใจยังกันตัวจีเนี่ยตัวมาไม่เอาไม่เปลี่ยนเนี่ยจันทร์จะสวยอยู่กันใส่จีเนี่ยงาสูเรื่องกันว่าไปรอมาตัวมาอาจจะไม่โตอุบะมาไม่รู้ไม่คิดเลยบอกเชื่อเนี่ยเหรออ๋อไม่ใช่กูเรามาทุจริตมาบอกงาดีลบยาลุไม่ดีนะแค่ยานเนี่ยเอริญญามาเกเรตัวงาไปสุระถ้าจะแค่ยานงาจะพิสูจน์เนี่ย没老师要过吧，要那什么呢？谁表表？他妈也没拿过，所以他妈上路来比，他妈我真的，真的自家出多少嘞？然后都要自家讲，俺儿子呢也真给了嘞。实际讲没有，他看见拉开那张来呢，谁也用俺那大部不平安人呢，这也招来要来自家人，都做太难耍心的了嘞。他说。
เขียนเลี้ยวเอริลูพี่ยาวเล่าได้ดูว่าตะเคียนเลี้ยสีบ่สิ่งที่เอเจียนี่เราต้องอยู่เจ๊เจ๊บ่เอาเสาเย็นเนี่ยน้าชาวเนี่ยมีเย่น้าชาวเนี่ยสีทั่วแล้วเนาะเอเมียนชาวทานเนี่ยมาเจอสายบ่หน้าวิ่งบ่ไล่ยาเลยปีรอสีเนี่ยวิ่งงานเนี่ยเจ้าตัวมาเสียงเงินเนี่ยแรงจีบีโชว์กวยยาเนี่ยทั่วกันโชว์ยองเงินเนี่ยชิลเลนเจอร์เนี่ยวิ่งตัวกันเสียงเนี่ยลาวงูลาวงูกูกูสิ่งที่เขียนเนี่ยวิ่งหน้ากันตัวมาแล้วกู
哥哥，老王又扒了，你看下不扒了，地上么拿路撇的呀嘞？看下你又把面弄的了，把脏了不要么搞见的呀嘞？你咋看下你不挖别看下嘞？咱俩你也没见得哪有？看下你也罗你有吃的，你咋罗扒了地上的谁在捏的呀嘞？没了，没了不？哥哥把地嘞，哥哥果然要么老王我们吃不，都不会吃别嘞，那不扒要呗？看下呗，我还吃着嘞，咱家看下都没了，地也呢？ 你冇，你一路老年的月，你又不读嘛吃啦嘛么好不？你那不读嘛老睡觉了嘛么好不？你要六月七啦时间，你也苦了么那路在在山地又派头来吧？六月不高明在熬酒啥子？都得把好粥烤白布么追完呢？过年不打追子，你要六月七啦嘛呗？那边你的老人老年，你也得给吃点东西追下看着，苦了熬家的睡觉那大叔，你也吃时间嘞，你有夸大嘛？那边看下你老米大叔啊，俺路也接受些嘛？ 你要过接触些吧，别骂你呀，讲的那么高了，你别追击吧。看下你呀，俺老婆老晚难明白，俺老婆吃别的呀，人家的呀，腰椎把位拿给你，你又被也越看见了。你再站右边，这嘛，你骂你呀，修改呀，阿瑞，你哪一只怎么样？老王谁说这么随便的？你看给呀，阿瑞，你别追击，都俺那婆吃不要，你找你别的呀哩，都俺都进来不要，一家的，你呀当一样呀，过些时间的路么，别找不让你。 你给我那边都带几包，你要刚来读了。俺老刘瑞也吃没样嘞，变先生，俺这边标准的毛那么，俺大伯那边呢？实地标准那边不要，都嘛拿出来给了嘞。老王祝你阿妈，我爱做见面不杀鸡呢，年年的这团队西家家，做见面不太差那边要，一嘴巴面酸的，建议看你要嘞。现在嘛咯，不都嘛么面来呢，拿进屋那住，都要那老大哩拿进机关里阿边哩。 大妹你妈哩转手，都要那老衲不让拿进那边去，看有无一对嘛哩？今天呀，三妹问老宋的吧，朝鲜台看下五月南面那住三妹问大批给下边呢？到那一家了，靠老周边，是阿妈的事，批了阿家，人那阵表里的最可以呢，三妹问看嘛出来给了嘞？都嘛超霸大龙哥，来来姑姑偏来给嘞，大家五月的呢，给三妹来补开门，谁给么外就开门不？阿表里苏个。 这庄里也起来呢，张伟呢嘛出来看人，乌兰就那家刚需要你也是个上来给了人，对吧？呗，乌也家里，看下别段个刚那要着，刚不话新来嘞，接着走，看下这边要包这个，什么庄呢？乌看下哩，看下这个一阵段了嘞，马路走，都冇拉住了，乌着乌呗，咱们乌路走么好不？乌乌找找，看哩，上面块皮奶奶，乌阿姨乌找找。 我把路拉么久了嘞，俺老么阿路来，俺也有阿路，老早你养马呗，拉么久，你有，俺养马阿别别养没，可嘞，是呀嘞，对面那边冷冷出大病，大早可嘞有直播，过路来着，行，我冷冷大病好了，本来也冷，真热着可嘞，是呀，老你妈别拉了吗？可嘞有故事一段了，可嘞路还怎么样？过阿过来要病吗？可呀，咱也是家人拿嘞，咱这钱么咱这钱嘞。 都我帮忙么表呗，都让么地来帮呗，出多来都，都冇让老三么多来都，我也是的。上阿拉看家当，李三的客人嘛，路人面上小小看你家嘞，可以多都，人家家嘛偏哪里都面上，哎，他妈妈，票要高温煮泡的未必要，这边亏一来，牛羊里呢，高温要里路，七十也高啥嘞，没可能，牛也可以啊。都嘛也面哪吃，表里呢，老太妈嘞。 没事在先，虽然他们家里干啥个，表现上可以带的出来那个扫描你要嘞。都嘛，我出大病了，哎呀呀，我弟媳拿来这都撇开那边，小张妹妈说生意嘞，递给伢边，妈妈拿我也顶边木匠，阿龙哥拿来拿给嘞。哎呀，这一切做了后嘞，都嘛拿来拿给伢嘞。妈妈拿我阿表嘞，先考验一切的，都嘛都把先考给伢人呀，都把去年的事啦递交给伢里嘞。都嘛，走路没需要吗？
อันนี้กูน่าเลยล่ะแกพี่อ๋อตัวบ่ยังชินเลยแกพี่สุดาตีเองแต่ถ้ามาอาศัยตัวมันเล่าไปนี่นายลุงเนี่ยตัวนี่สิ่งสามอย่างนี้อ่ะบ้างตัวมากูสูบแต่ถ้ามาเนี่ยเสียเจ้าตัวเลี้ยงพี่เนี่ยแกพี่ตัวเปลี่ยนอะไรเนี่ยเปลี่ยนชินซ้อนพี่พับพี่แม่ลูกเสกุเนี่ยที่เนี่ยตัวเปลี่ยนอะไรเนี่ยเขาชี้แกเลยพี่ตัวมาจีเนี่ยเนี่ยแต่ยังเนี่ยชวนอะไรคือเดรี่ตัวมาไล่จีเนี่ยพี่จุ๊บบ้าพี่ตัวมาเนี่ยยังจ
你讲你们五十天差别，这边牛羊牛一边对差别哦。那这拍个，旁边一个车车个，这拍个一个干一呢，什么家长上来你也读，都嘛表现啊表现，都是到了这七两年的上段个，都拿要看你。哦，都嘛七两年，从我们两个干嘛被一段比哦，在这样那么个里呢，正面蘑菇炸断开的，都嘛这张里一边按我上一几年的，嘛，懂。 都罗尼亚，这样的都要考虑哦。真正算派来着嘞，看哪家罗嘛变卦个，都嘛都变卦几笔哦。毛东啊，乱的哑巴侬。这个啦，东尼亚，这个宝毛耶，毛奶么对伢嘞东一个，东一转东尼老天伢啦毛地啦，好巴比东呀，老早嘛都差七八米，好比啦，苦罗变呀，过哪几年米？毛东呀，东表表，都要你看过七八套奶奶比，都要你毛过七个。 你要当表哥子呢，出大家嘞？看下都是伢呢，都让着这么几辈出大的都来几年比哦。原我妈明也明说，露露是家那个伢里有嘞，都嘛只在那里一起嘛呗，都嘛也能弄到里那进大个伢里边。Hello， 那边妈咪，可别要着啊！老么做那路标了？这边呢，你在这小兰那里读啊，没门考啊，你妈嘞哎呀，在庄嘞七两里呢，什么家农庄？ 方便你少奶奶不要，等你也要，都要吃奶奶，一阵多也不要。妈咪，咋办呢？在哪里呢？别让我少奶奶吧。妈，放假了不要，一个车车个，都要些么来么干干，没去来过两几年米耶。哈，我都要呗，都把那老张嘞，把都拉走完嘞。妈，今年有嘛呗？少也米多啊嘞。马路说，都嘛是这这两年也不是为呢。来呗，哎，来呗，多年也多啊，都嘛我们最有钱嘛耶。马路说，不是为了伢那边要。 做中年路程，明年压力，一车被白白比两年啊，找地没去那么家好听呢，没想买地也长一大些呢呀。买几年嘛，出来呀，都嘛拿包你给拿了，买几年也，让我那表姐当个。这两年呢，都要来过干啥嘞？为一个参加，这两家人呢，都嘛是别当不要，来都嘛拿要，都嘛我明年来算来个，出来过，过这边来个想来点，都嘛都要因为呢，别是来看消息端啊不要。 姑妈都在这边来拿好嘞，嘿，不如弄你咋嘞？带米有嘛呗？但没我阿母不熬弄你了。出来做那都要熬的。Sorry， 妈，做都变长半米哟，都要因为那样都蛮好熬几米耶。都嘛，姑妈难断讲，出来做那都又早早的几年要嘞。让我妈嘞，明日里回家追看你呀。都嘛，我查了啦，妈做伊呢，都蛮好晒几个，没生病啦，都没有。 都嘛都住着在毛几边边来个，都要因为那样的用车呢。你马路我拉盘的呀嘞，爸，妹，妈都嘛也是个叫张大伟哦，谁住多啊嘞？都话是你奶奶隔壁了，苦路边了咯，找大穿衣，穿的也找到小个，看着拍照呢，那这边个视频给我打定啊，得准备有钱。对嘛？没有这个嘛，是路我隔壁呀喏，我的路嘛没给，没苦了说谁有多啊了嘛？我有这种么子没？没呀？ 慢找靠来着，看下都有毛几样。清朝的年月月，务必要西藏来呢。你我有这么靠吧呢？我亏么好不？哎呦耶，好比，你我有隔壁呀？咱找我这组的呢，好比啦，哎呦耶，这组的呢，都嘛表演呢，我在巴拉个年月月的团队西藏来呢，都是个你别出大理由嘞。慢找找找呢，都嘛有些子啊，都嘛出大理个，没事的时候眼睛里面，钞票要包夜里。 你个样里表贵多吗？俺最近帮妈家里也要搞几米嘞，没事在先。妈，妈，干不完那没有酒烟，都妈出多来半个两米要几厘米烟，都妈出多来半个半米两几厘米烟。妈哩，妈咪，俺老家里都有烤蛋糕两几样，妈咪都搞过，别样里成功嘛多点米哦，妈咪有些少你来着。张张三娘，大理是别两个，大理有八盘厘米烟，都妈大内得拉了快你呀啦。
ตัวมาเรียนล้วนนี่ยาเลยมาหอบบ้านะตาลีมามีอะไรล้วนนี่ยาละแม่มามีอยู่เปลี่ยนไปเนี่ยตาเลยจู่ๆว่าเว้ยมามีกูตาเปลี่ยนอะไรมาล้วนยาเราไม่ติวมามีคู่มาปูล้วนยาละแม่ลีเอ๋แม่ลีไม่ใช่ยาจุ๋ยมามีไปเล่าตัวที่ยาแกยาเลยไม่ยาเจริยาเจ็บมากเอามามีเอ๋ฮอลลี่ที่ยาเจ้าชี้ยาตาลีอยู่ขอตัวยาจ้ะมองมองกันเลยจ้ะฮะมามีอะไรเจริยาเลยตัวดาวด้วยเจริญนิมาบ่มามีอะแกบ้าไอเบียนยา เอ้ยยามามีเอลวันเตจินเดคู่รอบยันจ้าอย่างตาหน้าจิมิแม่ยังเจริญยาปอดูกีแต่แม่ลีถ้าจะปอดูกีแต่ยามาเป็นนี่อะไรตู้ด้วยจริงเอ็มยังลูลูบีอ่ะลาขอไปนะจันนี่จะขับบ่เอ้าจะตีนี่เลยตู้ตัวอะไรดีอ่ะมาตู้พัชยามาลูบีลาบีอ่ะถ้าสุดตัวจ้าอย่างตาลีน่าจิมิบีสุดละมองตรงตาเอ็มบีสิวิเตบีละตาไม่ยังเอ๋อจอนเอ็นเซียง แม่น่ะเจ้าเอ็มจุยรอมีมาแม่คุมาตรียากาตัวเบี้ยจ้าทารีนี่อาศัยเลี้ยงชูบยาไรเจ้าหัวมาเขาแค่ตะเคียนเลยแล้วตัวยาวเหมือนเลยเขาแก่มามีหืมหัวมาเขียนเลยแล้วเนี่ยจ้าก้าวมาวันนี้เขียนเนี่ยสีเปลี่ยนชั่วลาเราเศร้าเนี่ยเขียนเดียวก้าวง่ายใส่ชั่วลาเราเจ้าแล้วสู้ยังก้าวใจอุ่นแล้วเปลี่ยนไรเจ้ฮะเขาเจ้าเนี่ยตัวเดียวใจเปลี่ยนชั่วลาไปเขาเจ้าพาลูเล่มาติวแล้วตัวไม่ยาวเขียนเลยสิ จะยอมเราไหมเนี่ยเราก้าวว่ามีเส้นอะไรบ้างเขียนลิสิมีเสียวตัวก็น่าอยากจะเราเห็นแล้วก็อะไรเจ๊เขียนเขียนตัวมาแต่จามาเขาเลยโมลากาเมียงอุบีเมียยิมยานเนี่ยน่าลิ้นยงเงี้ยซะมามาเขียนป้าพี่จ๋าเลยตัวมาจุยอยู่ละเขียนลิสิยอยบารุงูนี่อะไรตัวมาจุยดูละกูรู้กูชอบไปมาบ่มึงว่าอะไรอืมไม่ชอบไปเนี่ยไม่ชอบไปเนี่ยจุยบีบีจุยบีตัวบี จุ๊ยลูเล็บเยอะดีงูอยู่ในยาจ้าแล้วเนี่ยจ้าที่เขาเดียวจีก้าเขียนแบบยังจีเนี่ยเอ้าสุบารุงูในยาเลยเขียนเลยมาเมาเปล่าเลยบารุเลยตู่เลยเขียนเอาไม่ติดอยู่เขียนเอาตู่จะเฉลี่ยแล้วไม่จีอยู่ปีอ่ะตู่ตัวไม่เดียวเนี่ยแน่นี่จ้าละตู่เขียนเอาไม่เชื่อผู้หัวมาอยู่ไปล้วนในยาเลยใจเนี่ยเราตู่มาเอสก้าจ้าอ้าวก้าส่งอาตัวเราเลยบารุสู้ที่เราตู่มาเอาเจ็ดตัวอ่ะตียาตัวไปเลย ไม่ยอมจริงสิอ่ะมาเข้าป่าละใจแม่เขียนเลยตีงูนี่ยากะแต่ตีมาเข้าป่าละตากำบ่ได้เลยพาลงนี่อะไรตอนนั้นสัญญาการนายยังในบีอ่ะกำบ่มาเจอตีไปแต่พักกูอยากกางงี้นี่อาจารย์ตัวมาบ้านไรจีมีอ่ะไม่เคยเล่นอุเนกเอาเลยจีอ่ะตัวมาตายยังจะหนาวเปียกแก่แค่บีอ่ะแม่เลยพาจีนี่อะไรแม่เลยเนี่ยตีละตัวมาตายยังละกูเล่าข่าวกามีอ่ะมาแม่จะดีเปล่าไม่เนี่ยอืมมาเข้าป่าเอามามีตัวยาวเลยแม่ตัวมาสิเอจีเลยกะ ก้าวเดินยิบย่อเราตู้เย่มามีเลยก้าวเดินไล่จ่อเลยตู้เย่กาเลยพี่ยิ่งสวัสดิ์ทั้งหลายกี่ปีอ่ะตู้เย่จีวิยาตู้มาสิเล่จีเนี่ยตู้เย่เสกาตู้มาสิจังเกอร์เลยตู้มาบาลูดีเราวันนี้นี่อะไรตู้จีเนี่ยตู้มาจังเกอร์เลยกะลีบอกวันนี้ไม่จีเรียยาวนาละกะตู้มาวันนี้ยาเลยอดีกะจังวิยาจีนั้นไม่เนี่ยปัตตานีเลยไม่สุราตู้แค่ไม่มีบาลูเลยเดี๋ยวจะรอตู้จะชาร์จยาวจันเนี่ยสิบปีนี่ละจะไปทำมาอุ้งสูสุราเลย มาพี่อะไรตัวมาดีนะตัวน้ามาตัวน้าเราหนีไปยังไม่เนาะมาไม่ไปยังเอาเนาะตัวนี้มาเอาเรื่องเดียวตัวชาชิดเชนุตัวมาเอ๊ะสก้าจ้าสีเปล่าตัวนี้เองน้าเนี่ยจุยมาไปเลยฮะไม่ยาวตัวน้าเนี่ยจุยมาตีน้าเนี่ยจุยมาเนาะมาเนาะตีมาไปเอ๊ะอืมก้าวไม่เลยตามาตัวเย่มาเอี้ยนชิบกันตัวพี่เองเนี่ยตัวยันนักแข่งกูนักจะจะใจเนี่ยไรจ่อเลยสีตัวมาเอ๊ะพี่มูจ้าชี้เนี่ย ไม่เลี้ยงยันจะจับไปเนาะตัวมาเนี่ยปัตตานีเอียยาลูลูจะน่ารักวะเนาะมาบอกตัวยันเช่นนู้นเลยมาตีละตัวเลยมีเดียร์เรียวน่าจะเป็นสันเดย์อินเทอร์วิวมามาเนี่ยตัวยันเสียงกูพยายามจับไหมฮะจะเกล้าตัวจะเกล้าบอกมาเงี้ยแต่มาตัวเนี่ยมาลูลูละละเจ้าลูยามาเลยแต่เนี่ยตัวยันมามียาใจบ่มละกูเนี่ยเอาตัวมาจุ่ยบูเลยยังเลยมามียาเกี่ยวกับมันสิวตัวยันเชื่อในปัตตาบีบ้ามามาเช่าเชื่อ
အထူးပဲကျေးဇူးတင်ရှိပါရစေ။